이거 어떻게 들으실지 모르겠지만 컵라면과 뭐 캐비어와 뭐 송로버섯이 있는 음식의 가격 차이가 느껴지지 않는 수준까지 벌면 이것도 맛있습니다. 연봉 알려주세요. 저는 내일 지금 9분 후가 생일이니까 여러분들이 질문하는 거 열심히 또 대답을 할게요. 저의 연봉이요. 저는 2014년 근데 저 이거 라면 먹으면서 얘기해도 되는지 모르겠지만 2014년에 연봉을 100억을 넘었고 그 후로 항상 그 아래로 내려간 적이 없습니다.